যাইতাম নানার বাড়ি ভুলতে না পারি। হুরু থাকতে যাইতাম নানার বাড়ি। হুরু থাকতে যাইতাম নানার বাড়ি ভুলতে না পারি। হুরু থাকতে যাইতাম নানার বাড়ি। খাইতাম কত মজার খানা, আজও তা ভুলতে পারি না। আরে, খাইতাম কত মজার খানা, আজও তা ভুলতে পারি না। বড় মামিরে ডাকিতাম শাশুড়ি, ভুলতে না পারি। হুরু থাকতে যাইতাম নানার বাড়ি। বাহ, বাহ। আমার টেকা পয়সা লইয়া ইয়া নিশ্চিন্তা গান গাইরায় দেখা যায়। খালি কইরে, এ নাই। কারে আর কইতাম, হউ যে চুর, ও তারে কইরাম। না রে বা মন্তাজ আলী, এ রে হুন, তোর যদি না টেকা পয়সা লাগে, তাইলে তো তুই আমারে কইতে বেটা। ই সুদুরি ইগুর গেছ থাকি টেকা কেনে আনলে? কিতা মাতছি রে? দুয়াই আল্লার, দুয়াই আল্লার, দুয়াই আস্তাগফিরুল্লাহ, ইয়া মালিক, আমি কই ওর টেকা আনতাম? কার কথা কইরে রে? কার গেছে আবার? ও হগুর গেছে। হায় রে বা, এবার চা হুন রে বা সুদুরি। বাদে কিতা কই দিমু শরম পাইবে, বুঝছস নি? হুন একটা কথা। কার গেছে পাইতে নাম ক, নাম জানোস না? নাম কইতাম যে আমার শরম করে। ও মনাই চুরার গেছে। ইয়া মালিক, তার লাগি তো হে গান গার। আগে হুরু কালর জমানা একে বালা আছিল। হউ দিন একে বালা আছিল, ও কর হুরু থাকতে যাইতো নানা বাড়ি। আর অখন যে সুদ খাইয়া নানি একবারে অশান্তির মাঝে পড়ি গেছে, ই কান আর স্বীকার করে না, সুদুরি রে সুদুরি। দেখিস কিতা করে, রাগ দিলে আবার না করে, খানোকা মিস কল মারে, এই হুন বাচ্চা মন্তাজ আলী। খানোকা আমার উপরে দুসা পাইস না, আলী। কিতা বুঝলে? হায় রে হায়, জানে আর জানে। আমারে মাতি দি। মাত। আমি মাতি। মাত। আমি মাতি। মাত। ও আলী, আলী, ইশকে না চাই রে গলি গলি। আয় মারাই। তোর নাম লইতে আমার শরম করে। আমার টেকা কুন দিলা রে বা? আরে বাবা, ভাইয়া। ইয়াল্লা, ইখানো তুমি কিতা? এ, খাড়া। ইয়াল্লা, ইয়াল্লা, ওয়া দেখি, আসসালামু আলাইকুম, ভাবি নি? ওয়ালাইকুম আসসালাম। বাড়িতে জানা নে? হ্যাঁ? বাড়িতে জানা নে? বাড়িতে যাইমু। কিতা বা মন্তাজ আলী ভাই? ইলান চাই রইছো কেনে? অলান চাইয়া চাইয়া তো বউগুও খাইছো। ইয়াল্লা, ভাবি, ইলা কইও না। কপালো তো বুড়াই আছিল, এর লাগি আমার বউ মরি গেছে। একটা কথা আছে নানি, একটা গান আছে নানি, যদি থাকে নসিবে আপনি আপনি আসিবে, জোর করে মন হরণ করো না রে মন চলো না, এই যে বিষম যন্ত্রণা। এ রে ভাবি, আমি চাইলে তো আর অসুবিধা নাই, আমার লাইন ধরা আছে। উরুঙ্গা মেলাইল মুখি, উয়া সুদুরি, সুদুরি আমি চাই। না, না, আপনে তো চাইতা। আপনে আমার জামাইরে সুদর টেকা দিয়া যে দৌড়ানি দৌড়াইরা। ও বুঝছস গো বউ, ও বুঝছস। হায় রে হায়, সুদুরির বাচ্চায়। অখানো দুইটা গান গাইরাম আমি আর মন্তাজ আলী। অখানো জাপটা মারছে। কত বড় সুদুরি। যা রে মনাই, জানে ওলা কইছিন, ছিল ওলাখান জাপটা মারি লইয়া যাইতাম গি। খালি পারলাম না। ও মন্তাজর লাগি পারলাম না। আরে বা, মুখখানটা সামলাইয়া মাতো। আমার জামাইরে কই লইয়া যাইতায় গি? সাহস দেখো। আরে বা মন্তাজ আলী ভাই, আমি আপনারে সাহসে এখান কথা না করিয়া দিয়ার। আমার বুড়া জামাইর লগে আপনে আর মিলামিশা করিন না। আমি জুয়া। আপনার লগে থাকিয়া আমার জামাই নষ্ট অইরা, জুয়ান কালেও নষ্ট অইছইন। দুয়াই আল্লাহর, দুয়াই আচ্ছা, আল্লাহ। ই বেটার কাছ তনে সুদর টেকা নিয়া দুইজনে মিলিয়া কুন আকাম করছে? দুয়াই আল্লাহর, আল্লাহ মা, আল্লাহ টাটা করি দিব। আমি সুদর টেকার লগে জড়িত নাই। ও জিকা কর তোর জামাইরে, কিতা রে মুন্না? এ রে বাস, রেবার জামাইরে দিলাম না নিয়া বিদেশ যাইতে সময় দামানজিরে লইয়া গেল টেকা ইগু। রেবার জামাইরে তো হাতে গোনা 8-10 হাজার টেকা দিছো। আর তাইন পাইন 50 হাজার টেকা। বাকি টেকা কই রাখছো? হায় রে হায়, সলিমুল্লার ফুয়া যে দোকান বাকি পাইতো, হগুন তো ঋণ মারলাম। ও। আর তার টেকা তো কতবার দিলাম 50 হাজার, এর বাদে সুদুরির বাচ্চা সুদ শেষ অয় না। লাভ নিতে নিতে একবারে আমার তেনা করি ফালাইছে। হাসানি বা। ওই তুমারে খালি কিরাই বউ, কিরাই বউ, হে সব সময় এটা কইবো, মূলগুন থাকউক, লাভগুন দেও। ও লাভ দিতে দিতে নানি দুনিয়ায় তো জ্বলি যিতায়, আখেরাতো জ্বলতায়, শান্তি পাইতায় নায়। সুদখুর অকলর পেট থাকে বিল্ডিংর লাখান মোটা, যে খায় যে নেয়, ইতার পেট থাকে মোটা মোটা, ওই যে আউগুরো মোটা, আউগুরো সুখ কইয়া বারইছে, সুদখুরের ঠিকানা আগুনের বিছানা, সুদখুরের ঠিকানা আগুনের বিছানা, সুদর টাকা। এই, কইতাম নি আসল খান? আল্লাহর বাবা, আসল যাইও না। আমি যেখান আছো ওখান কইলাম, কই যাইতায় যাও। আমি মনের সুখে বইয়া দিশা গান গাইলাম। এরে, একটু বাদে যাই না বাড়ি। বুড়া। এরে মন্তাজ আলী, তো যাইয়ার কি? এই, এই। ও বা মন্তাজ আলী ভাই, যেখান কইছি মনো রাখিও। আরে হুনো, সুদর টেকার লাগি যদি আর আমার জামাইরে তুমি দৌড়াও, তে আমি গাঁওর কাছে বিচার দিমু, বুঝছো নি? তোমার সুদর ব্যবসা বন্ধ করাই দিমু। আচ্ছা, এই, এই, এই। ও হুনো, গাঁওত বুলে বিচার দিলাইতো, আমার ব্যবসা বুলে বন্ধ করাইলিতো। নগদ টেকার দেওয়ার নামে নাম নাই, আর ব্যবসা বন্ধ করাইলিতো। ওই যে রে বা, যাগি আর মাতিস না, আর আমার গেছে যেতা পাস না, মিছাইছ কইস না রে বা, আমি বেদে জন্ম পড়ি দিমু। কইতাম না, ইটা লাগবো নি আর? আর লাগতো না, অনো থাকুক, জব্দ অগুন উগলিলাই, নাইলে বাড়তে বাড়তে তুমি আমারে খাইজ করি ফালাই দিবা। দিলাইছি, কোন দিলাইছি? আচ্ছা, যাও, আচ্ছা। যাও, যাও। হায় রে কপাল রে, হায় রে কপাল। কেন হলো দেখা রে, তোমারে দেখলাম, কিতার লাগি তোমায় হেঙ্গা করিলাম এ জীবনে। হুনো আতর আলী, তোমারে আগেও কইছিলাম, মূলত কইছিলাম না নি আমি, যে ইতার সুদরি কাজ তুমি পয়সা আনতায় না, ইনো আমার কান্দাত খানতায় না। দেখছো, পরিণতি কিতা অইলো অবশেষে? বউ হারাইলা। ওরে ভাই, ওরে ভাই, কোন দুঃখে যে গিয়া সুদরির গেছ থাকি টেকা আনছিলাম, বউগু তো হারাইলাম। অখন আমার বউ যে কিভাবে আমি অউ সুদরির গেছ থাকি আনি, আল্লায় জানো। ও আল্লাহ, আমারে বাঁচাও, আমারে একটা পথ দেখাও রে বাবা। ও ভাই, একটা পথ দেখা রে বাবা। আর কিতা রে বা তোমারে পথ দেখাই? হুনো, যত সময় টেকার মেয়াদ থাকবো, অত সময় মতই মিয়ারও মত থাকবো তোমার লগে চলার, বুঝছো নি? টেকার মেয়াদ শেষ, মতই মিয়াও খালাস, এইবাগি তোমার লগ তনে। ও কিতা করে বা মতই ভাই? ও বা, ই সুদরিরে টেকা দিতে দিতে আমার বউ হারাইলাম। তোমারে অখন টেকা দিতে দিতে আর কত দিতাম রে বা? আমি শেষ, আমি শেষ। ও বা, না, আমার কথা। আমি যে কথা কইছি, ও কথা ভালা করি কানে দিয়া রাখো। কইছি যতদিন মতই মিয়ারে টেকা পয়সা দিয়া মেয়াদ ঠিক রাখবায়, অতদিন যে আমার মুখের একটা মেয়াদ আছে, থাকবো। টেকা পয়সা ইচ্ছা নাই, মেয়াদও শেষ, খালাস। ওরে ভাই, হ্যাঁ? আমার বাবারে দেখছো তুমি? না রে। কিয়া? বিতমিজর গুটি বিতমিজ, কই গিয়া আছে না আইলে আমি তুকাইয়াও পাইরাম না। বনে জঙ্গলে, অঙ্গলে মঙ্গলে সব জাগাত তানরে তুকাইরাম, চাইরাম না। বিতমিজ অইছে, তুই জানিস। ওরে, গোলাপ জল অয়। বেটা তো অখন মুরব্বি বুড়া অই গেছে না নি। মাথার তারে আর কাম করে না। ছিড়ি গেছে তারে গেছা, বুঝছস নি কিতা? আগে দুই গেছে ছিড়তেও পারে। তুই এক কাম কর, দেখ তুকাইয়া দেখা নি বেটারে মিলাইতে পারস। ইয়া, এরে বা মতই মিয়া, আমি তুকাইয়া বেটারে পাইতাম না করি, তে তুমরারে কইতাম না কিতা? আন্ডারে কইতাম। আমি টেকা দি বেটার মেয়াদ বাড়াইতাম পারতাম না, তুমি যাইরায় ইয়া মাগনা কাম লই দিতা। ওই রে ভাই আফজল, ইখানো একটা বিজনেসর ব্যাপারে আলাপ করলাম, বুঝছস নি? মতই মিয়ারে যতদিন টেকা দিবায়, অতদিন মতই মিয়ার জবান ঠিক থাকবো। টেকা নাই, জবানও নাই, শেষ। মতই মিয়া খালাস অইয়া যাইবাগি। ইয়া, বাবু, তোকে আমি টেকা দিতাম গো। আমার কাছে তো একটা টেকা পয়সা নাই। কে বলতে ভাই? আমার বাড়ি তো কায়দা না, না, শোনা ভাই না। ওই দেখো, লোক ওই দেখো নি জ্বালা, যন্ত্রণা। বেটারে আমি চালাই দিতাম পারাম না। তোমার বাপরে কই গিয়া তুকাইমু, কছাই আমার। আমি মানুষ তো একজন। ওরে বা, ওরে বা, আমার জ্বালাখান আগে শেষ করুক দে রে বা। আমার গেছে গি। গেছে গি, গেছে গি। তোমার কিতা গেছে গিয়া? না, ওই যা, কাম করো ওখানে। গেছে গি, গেছে গি। ওই রে বাজু না, বেটার গেছে গি, বেটারে আইনা দিবায় নে। ওখানে আমার বাবারে আইনা দিও। কি রে, আমার বাবারে আইনা দিলে না, আমি বাড়িত গিয়া তোমারে টেকা দিমু নে। আমার ঘরো নানি অতটা, ও অতটা নানি মুত্রা বেটার টেকা আছে। যা রে, আনাড়ির ঘর, আনাড়ির ঘরো আনাড়ি। আমি অরিজিনাল টেকা দিয়া কাম সারতাম পারতাম না। আর তাইন আইছইন মুত্রা মাতার টেকা দিয়া কাম সারিলাইতা। কিতা বা, কিতা করতা? শেষ নি মাত? শেষ। ও আফজল, আমি তোমারে ঠান্ডা মাথায় একটা কথা কই। ওদিন টেকা পয়সা লাগি আমি পাগল। কেনে পাগল জানো নি? এই যে 1,18,001টা সিলেট প্রেসিডেন্ট, এরার খানিও জোগাড় করা লাগে, বুঝছো নি? আরে যাও খালাস। এক কাম করো, তোমার বাপরে ফ্রি আমি তুকাই দিমু নে, যাও। তে তো ভালা অইবো না নি? এর বাদে তুমি করে নানি, তোমার 1,18,001টা জিলর প্রেসিডেন্ট তুমি। ও তারারে নানি, আমি যত টেকা দিমু নে, আমার তো ওটা আছে, মোটামুটি টেকা। ইয়াল্লা রে বা, আমার ইখান সমাধান না করি তুমি ওবায় যাইরায় গি? ঘটনা কিতা? ওবা, ঘটনা কিতা আমি কই। তোমারটা সমাধান অইবো। এখন যে জাগাত অইলো আরুয়া মানুষ, বুঝছো নি? বাপরে তুকাই এখন না, আর বাপের আস্তানা আমি চিনি। ইয়া তুকাই বার করি দেই। আর তুমি কান্দাকুটি করিও না। বেটি দিয়া যাও। আর কাইন্দো না। মুখখান বন্ধ করো। বন্ধ করো। নাই। তুমি পুরুষ মানুষ, বুঝছো নি? তুমি পুরুষ মানুষ, আসতায় মহিলা মানুষরে কান্দাইতায়। ওকে ভাই, টাটা। কাকু, ওই যে রাইন কইন্যা, টানা টানা চউখ, হরিণর লাখান, বনলতার লাখান চুল, ও ভাই চাও, যেমন হাত বনি বাবা, তোমার লগে পুরা মিলবো বা। দূর রে, দূর রে, দূর রে, দূর বলকে খোরাক তোর হুয়া, কারে কিতা বুঝাই যায়? দাদারে আধা বুঝাই যায়। ওগু কিতা? ওগু যাইব নি আমার লগে? আমার থাকি বয়স বেশি, আমার থাকি বয়স বেশি, এক মাত মাতলে বেটা, ওটার লাগি মনাইয়ে কইছি, ওটা চেংরা রাইবার অকলরে বিশ্বাস করতাম না, ইটার লগ ধরতাম না। অখন এমন এমন কইন্যা দেখাইছত বেটা, ও আরো গুলা কিতা দেখাইলি অনর মাঝে, বুঝা যায় ইটা আলকাতরা চুলর মাঝে দিয়া পাকনা চুল দিয়ে কালা করছে। ও বা চাচা, ইগুর বয়স দেখি 20 থাকি 22 লাগে। আমার থাকি ছোট অইবো। ও, হুনে ব্লাকুমা, তারে বাবা রে, ও যে একটা মাত মাতলে, কুনু বিবেকর মাত নি। তোর চউখ ছোট, ও তার লাগি কইন্যারে ছোট লাগে। আমার চউখ বড়, আমি মানুষ বড়, বংশে উজ বলুয়ান, খাইছি বলন বলন, হকলতা মুখায় আমি বড় চউখে তাকাই, ও তার লাগি ইগুর বয়স বেশি, আমার থাকি বড় লাগে। ও কাকু বেটা, কইরাম কিতা জানো নি, মনোযোগ দিয়া আরেকবার দেখো না নি রে বাবা, দেখলে মনো অই যিতে পারে। চার দেখি আরেকবার দেখা। দেখো রে বাবা, আরেকবার ভালা দেখ। নয়ন গাইরা দেখো। দেখাই নি বেটা, ইয়া। ও মাথার কাপড় খান একটু তুলতো। যাও রে বা, মন্তাজ চাই, ফটোর মাঝে মাথার কাপড় তুলবো কিনা? ওরে, ফটোর মাঝে মাথার কাপড় উঠে না, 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 না। আল্লাহ রে বাবা, কি জিনিস দেখা দিব, এ? উবা বেটা, বেবয়স ঠিক আছে, কম অইলে অখন হাতে দিছে ইয়া লাগে রে বুড়া। ফেরাউনর আতর লাখান কুসকুস লাগে। ওবা উস্তাদ, আমার গেছে লাগের ই বেটার লাগি কইন্যা চয়েস অইতো নায়। আও, আমরা অইন্য খানো যাই, ইনো রুটি বিছতো নায়। যারে ভাত, যেমন ভাত, মুখে চেপটা ভাত, হি? এ যার নুন খাইতার গুণগান গাইতাম অইবো বে, হি? বেটা বহুত টেকা পয়সা খাইছি, এখন বেটার লাগি কইন্যা কি দেখতাম অইবো না? মারা বাজা মন বাইলিছত, আধা খান বাইলিছত মন। বহুত দিনে শিকার করলে, শিকার খান যে করছত যে আমার টেকা খাইছত করি। ও মন্তাজ চা, আচ্ছা কও চাইন রে বাবা, কুন ডৌল কাটিংর কইন্যা তুমার অইতো? কিলাখান বয়স অইতো? কতখান উচ্চতা অইতো? আমারে একটু কও চাইন রে বাবা। কুন ডৌল কাটিংর অইতো আমার কথা কই। কও। অনেক ফ্যামিলিত আছে না নি, জামাই মরি গেছে, তাই লারি অই গেছে। অয়, অয়, অয়। অখন তাই ফত পার না কার গেছে বিয়া বইতো, ওটা বইবো আমার গেছে। আর অনেক মনো করিলা ফ্যামিলিত আছে শিক্ষিত, লেখাপড়া করে, না, না, ইটা আমার গেছে বইতো নায়, আমারে লাত মারি দিবো, বুঝছো? ওলা অসহায় ফ্যামিলির মাঝে কইন্যা আবার অইতো সুন্দর সুন্দর, চিকন চাকন অইতো, দেখতে লাগতো বধু বধু ভাব, বুঝছো নি? ওলা এগু কইন্যা দে। পাইছি রে বাবা, যেমন বাহাত। মনো আছে নি, এদিনকে যে থাইল্যান্ড থাকি ফুরি আইছে, চিকনা চাকনা হালা, গুলগাল চেহারা, এই, ওগু মনো কয় আমার মন্তাজ চাচার লাগি অইবো, মাতিলাই না কিতা বে। ও, হউ যে এদিন দেখছিলাম। ওই, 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 ওই। না ওয়া, ইগু অইতো নায়। ইগু বেশি আল্টা মডার্ন, বেটার লগে যাইতো না। না, বেটার লগে মাইত্তা দেখি রে বাবা। কিতা, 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 কিতা মডার্ন? না রে বা মন্তাজ চাচা, হয়ে কইতে করা কিন্তু চেপটা মুখি বাদে থাইল্যান্ড থাকি আইছে মানে, কোমর টামর সুন্দর আছে, বুঝছো নি? বডি ল্যাঙ্গুয়েজ সুন্দর আছে। ও করা কিন যে মাইত্তা দেখতাম তুমার লাগিন যে অইবো নি না অইতো নায়। এখন বা তুমি যদি মত দেও, তে কিয়া করেন কি কাজে, যদি তুমি রাজি থাকো রে বাবা, অই যিবো ইনশাআল্লাহ। নাউজুবিল্লাহ, নাউজুবিল্লাহ, বলকে করা পেটর বাইন কোমর কামড় দেখিলিছো নি? না রে পুত, না, আল্লাহর বাস্তে আমারে মাফ করো। ইজাত কইন্যার দরকার নাই, বিয়াদবর ঘরো বিয়াদব অকল। অখন মন্তাজ আলী আরো করো অইছে না। অখন পাঁচ ওয়াক্ত নামাজি এগু কইন্যা অইতো, এগু ফুরি বয়সী কইন্যা অইতো, যাতে মন্তাজ আলীর জিন্দেগি জান্নাত জান্নাত করি কাটাইলিতা পারে। যাও, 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 যাওগি, যাওগি। আটো, যাওগি। আটো, আটো। যাওগি, আল্লাহর উপরে। তোমার লিয়া আল্লাহর উপরে লাগতো না রে বাবা। যাওগি, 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 হায় রে কইন্যা। তুমি বিনে কুনু পরাণ থাকতে চায় না ঘরে রে, সোনা বন্ধু ভুইলো না আমারে। বুড়ার ঘরর বুড়া। হো বুড়া বেটার লগে তুমার কিতা? হায় রে আল্লাহ, ইগুর লগে কিতা আবার কও চাই? হে কিতা মহিলা মানুষ নি, হে লগে পুরুষ মানুষ, আমার বন্ধু মানুষ। মানষে মহিলা মানষর লগে তেলান থাকে না, তুমিও বুড়ার লগে যেলান থাকো। হো জুয়ান কালতনে দেখিরাম বিয়াটা অইতে পারতো না। ও বুড়া বেটার লগে তুমি আটে ঘাটে মাঠে চক্কর দেও। আমি বুড়ি বেটি ঘরো একলা থাকি, আমার যে দেখাশুনা করা লাগে, ই খিয়াল তুমার আছে নি? আছে রে গো ধন, এ রে বাচ্চা হুনো। এর সময় কাটে না আমারে না দেখলে, আমারও সময় কাটে না তারে না দেখলে। ওটার লাগি তো এখানে ছটা লাগি বই থাকি। তে তো ওগুরে বিয়া করতায় আজকে। হ্যাঁ, দেখলা বিমার। নশামিয়া বেটা। বিয়া তো করছো আমারে, সংসার তো করি দেখো, হউ মন্তাজ আলীর লগে। এ রে রে বার্মা, একটা কথা কই হুনো, খালি না বুঝিয়া রাগ করিও না। ও মন্তাজ আলীর লগে বুঝছো নি, ও হুরু থাকতে থাকি নানি এক লগে চলাফিরা করতাম, এক লগে দুই বন্ধু নানি মাদ্রাসাত গেছি, মক্তবো গেছি, এক লগে আনি গুট্টি খের খেলাইছি, কততা স্মৃতি আছে গো রে বার্মা। অখন কও চাইন, বুড়া কালো কিলান তার লগ কান্দা বাদ দিতাম? তে আর এক কাম করো, আমি আমার বাপর বাড়িত যাইগি। বুড়া অইছি করি মনো করিও না আমার বাপর বাড়িত কুন্তা নাই, আমার বাপর বাড়িত সবতা আছে। আর নাইলে আমি আমার ফুরির বাড়িত যাইগি, তুমিও বুড়া বেটার লগে থাকো। ইয়াল্লা রে গো রে বার্মা, এ রে হুনো বাচ্চাও, অত শক্ত গুছা করিও না। তুমি যেন গুছা করি যাওগি, তে একলা করো আমি সাইটিয়া পড়ি যিমু। হুনো এখান কথা কই। ঠিক আছে, তুমারে সময় দিমু অখন থাকি, বুঝছো নি? তার লগে নি আস্তে আস্তে, আস্তে আস্তে নি সময় কম দিমু তারে, চলাফিরা বন্ধ করমু তার লগে, তুমি আমার লগে থাকিও, বুড়া বয়সো কই যিতায়। ও তো ঠিক আছে, বুড়া বয়সো এক লগে থাকতাম, এক লগে খাইতাম, অখটা নইলো সুন্দর জিনিস, বাইচ্চা কাইচ্চা বড় অইছে, বিয়া শাদি দিলাইছি, তুমি তুমার বউর লগে থাকতাও না লা। ওই, ওই, আরো লাভর বিষয় লই আইছি। এ বুড়া। ইটা দেখি রাইবার ঘরে আইছে লাভ লই, আর কার হেঙ্গা করতে। ইয়াল্লা, ইয়াল্লা, তুমার আল্লার দোহাই লাগে রে গো, না বুঝিয়া কলারো ধরি দিলা, সাদরতে। এই, চেংরা বুয়া, তুই আইছস লগে দেখি তোর তাকে মুঠা এক গুড়ি লই আইছিস, কিতা সমস্যা? ইয়া, মাবুদ ভাই, বেজে মাত মাত লাগে নাহি, আইতে না আইতে দেখা যায় নির্যাতন শুরু। আর ইগু আমার অ্যাসিস্ট্যান্ট। জি না, আসলে না পারতে আছি, বুঝছো নি? কিতা করবা? চা চাকরি নাই, বেকার। এর লাগি তো সিংলার লগে বাস। না, হি ঠিক আছে রে ফাহাদুজ্জামান, একটা কথা কই, ই বেকার থাকার থাকি নানি কুনু একটা কর্ম করা বালা। এ রে, ও সুফিয়া, কথার লগর কথা অইলো গিয়া, আইয়াও যে এনে খাটার গার মাঝে নুনর ছিটা দিলাইলা, কারণ কিতা, কিতা দরকারে আইছো? হে বুড়া, রায়বাগ বাড়ির কিতা দরকারে আয়, ইখান জানো না নি? রায়বার আয় অত বিয়ার লাগি, ঘর খালি লাগে, হে বুড়া। কুন বুড়িরে আনছে করি রায়বার আনছে করো, হ্যাঁ? তুমার আল্লার বায় চাইয়া বুঝছো নি, আমার বেইজ্জতি এখানতা করিও না। আমি ইতা জানি না, কদন কিতার লাগি তারা আইছে। তুমি অইলায় তো মূল খণ্ডলর গছি। তারা কেনে আইছে তুমি জানতায় না, তুমার বাড়িত আইছে। ইয়া মালিক, হে? ভাইবে দেখো ভাইসাবরে ভুল বুঝরায়, ভাইসাবরে ভুল বুঝো না রে গো সোনা। আমি তাইন লাইন কুন্তা লইয়া আইছি না, আমি আইছি মন্তাজ চাচার মাত লইয়া। ও বুড়ার মাত আবার, ও খণ্ডলর গটি আর ও বুড়া। তুমরা দুইটায় মিলিয়া আবার বিয়া করতায় না কিতা? হায় রে আল্লাহ, না বুঝিয়া ভুল বুঝিও না, বুঝছো নি রে বার্মা, খানো গাইতা মাত মাতিও না। এ সুফিয়ান, কিতার রে বেটা? কিতার লাগি আইয়া আনি আবার নানি বেড়াছেড়ার মাত মাতরে, কছাইন, আমার ঘরর মাঝে কেনে আগুন ধরাইয়া দিরে বুড়া কি বয়স? ইয়া, মাবুদ হুনলি রে বাবা, তুই যেমন চেপটা মুখি বাহা দি। ও ভাবি, মুখটাই কথা বাবা, মালানো গলা তারা মারি ধরলা, হে? আমি তো মন্তাজ চাচার লাইনে ঘুরি দেখছিলাম, মাতছিলাম বেটার লাগি, বেটা আমার জান খাইলা। ও সুইজান করতো, সুইজান অফিসার, কইন্যা দেও, কইন্যা দেও, কইন্যা দেও। ও না, ওইটা নানি কইন্যা ঘুরি দেখছিলাম, থাইল্যান্ড থাকি আইছে। তখন যে কইছি বেটারে, কইন্যার কোমর যে সুন্দর, গোল কাটিং যে সুন্দর। তো উঠতে জানো নি ভাবি কিতা কইলো মন্তাজ বেটা, হে? কইলো, "তুই যেবলা তোর কোমর দেখিলছত, না, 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 ই বেটি আমি আর বিয়া করতাম নায়।" বুঝছি, বুঝছি। এর, শুনি যা, কোমর কিতা বেশি সুন্দর। ইয়া মাবুদ মনাই ভাই, তুমার অত সুন্দর বউ ঘরো তো, ইয়া, হি বেটির কোমর দি তুমি কিতা করতায়, সুন্দর নি জিকা কররা? এ মাইলে নেওড়া বুড়া রে। ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, তুমার আল্লাহ। ইয়াল্লা, রে বার্মা, রে বার্মা, রে বার্মা, হুনো। ও মাই, ও মাই। আরে, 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 সময় ইয়াল্লা, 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 রে বার্মা, দেখো, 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 দেখো। আরে, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। মাইলে নেওড়া রে, আমার বাড়িটা, আমার জামাইরে বুবুয়া। এ রে, রে বার্মা, আমি তো কিছু, ইয়াল্লা, রে বার্মা, রে বার্মা, দেখো তাই, দেখো, রে বার্মা, হুনো না, হুনো রে বার্মা। এ বুড়া, এ বুড়া। সোনা রঙ্গ পুড়ে আঙ্গার হইল দিনে দিনে রে, ও প্রাণনাথ তুমি বিনে আমি কি করিব রে, ও প্রাণনাথ তুমি বিনে। সার হয়েছে নিয়তির বিধানে, জন্ম জরা যম যাতনা। আবার গলে উঠে যায়। জন্ম ওরে বাবা, এ কাকুয়া। এই যে উনি যাবে, যা। তোমার বাবা গেলে লাগান তুকার, তোমারে। আর ও সিফাত আইয়া বই থাকছো নি? ওই তো। তুমি তো না, না, তা দিয়ে খালি গাউ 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 করে, কই থাকে তুমি? তোকে এবার এমনি আরেক বেটারে লইয়া আইছে, টেকা দিমু কইয়া। টেকা? তুই টেকা পাইলি কই? কইছে মোটা কথা টেকা দিমু। আরে আফজল, আমিও তো টেকার পাগল নায়, আমি অইলাম মায়ার পাগল, বুঝছস নি তা? মায়া আইছি তোর লগে। ওবা কাকু, বুঝছো নি? ওই যেন ফুয়ারে জন্ম দিছে, ফুয়ারে তুকার পাগলের লাখান। যাও, বাইরে করে যাও। আচ্ছা, ই যাইবা নে, কিন্তু আমার খানোর কিতা অইলো? হ্যাঁ, আমার খানোর কিতা অইলো? তোমার খান করমু তো, একটা জিনিস শেষ করি না, আর একটা শুরু করমু। একবারে সবটা খাওয়াত গেলে কুনটি খাইতাম পারতাম না আমি। ও আতর আলী, তোর আবার কিতা অইলো রে ভাই? ইয়া, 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 ইয়া। কাকু। ইয়া, ইয়া, কিতা অইছে রে ভাই? আমার বউ না। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কিলা মরলো? বাবা, আমি কইয়ার, আমি কইয়ার। এ যে যার জাগাত যায় খালি বউর লাগি কান্দে। বউ মরছে উঠছে না, বুঝছো নি? আমি কই হুনো। বউ মরছে না রে বা। সুদুরির অলি আছে না নি? টেকা পায় তার তাই সুদের টেকা আনছে। ও বউরে আটকায় রাখছে, ও কান্দা কান্দের, বউর কান্দা। ও, ও কথা নি। আচ্ছা, ঠিক আছে, অত চিন্তার কুনু কারণ নাই। আমি আবু লুলু আল মজনু মনাইর লগে ও ব্যাপারে মাতমু নে। একলা তো আর কুনু সিদ্ধান্ত নেওয়া যাইতো নায়। কাকু, ও সুদুরির গেছ থাকি যে টেকা আনছিলাম, টেকা ইগুন আমি পরিশোধ করিলাইছি। কিন্তু বেটায় কয় না, অইছে না, খালি সুতার লাখান লাম্বা। ও কারণে বেটায় আমার বউরে নিয়া আটকাইয়া রাখিছে। ও জুনারি, ওই, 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 দেখরায়নি? ও বাবা, ও বেটার কান্দন দেখিয়া বড় মায়া লাগে রে জুনা, দেখরায়নি? এক কাম করো, তুমি আর আমি গেলে বেটার বউরে লইয়া। ও, গুলাম, কুনানর ইলা আনা যাইতো না। গেলা বুঝি আইলা না, হকলতাত মাতিস না। অলি সুদুরি খুব ডেঞ্জারাস মাল, বুঝছস? একমাত্র মনাইর লগে মাতা লাগবো। মনাইর লগে মাতিয়া একটা ডিসিশনো যাওয়া লাগবো। না নি রে মতই? অইছে রে বা, তুমি আর যাওয়া লাগতো নায়। আমি মনাইর লগে মাতিয়া জিনিসটা ফাইনাল করমু নে, শেষ করমু নে। ওই আরে বা, দুনিয়া আখেরাতে সওয়াব পাইবা রে বাবা, লই। মানে কান্দো কিতার লাগি? কান্দার আগে এখানে পাবো না মিয়া। কান্দার দিমু না কে মুখে সরে তো। আই আন্দাজ অইছে নি, তোমারে বহুত কষ্ট করি পাইছি। খালি একটা দিন নাই যে খালি সব করতো। এই তুই ভাই, তোমার টেকা লাগবে। মুদ্রা পাতার টেকা দিয়া আমি কিতা করতাম? যা তোর বাপ পাইছিস তো। যা খালা। আচ্ছা, যাইতে কিলা কিলা জানাই আমারে। জানাই মনে যাও। এই যে কান্দি, কান্দি, যা পাইবেন। ওর কান্দন মামুনের কান্দন নাই। ওর বেটা কান্দন, যা। হাট, হাট। বউ আর এখানে কান্দন। ও রে বার্মা, তুই জামাই চিনলে না। মন্তাজ আমার বন্ধু, তুই কেনে বুঝস না, তুই কষ্ট দিলে, তুই বেতা দিলে, মন্তাজরে কেনে তুই বাড়িত আনলে না। ও রে বার্মা, তুই জামাই চিনস না, পান খাইয়া ভুলিয়া গেছস, আমায় জানস না। ও রে বার্মা, তুই কেনে বুঝস না, মন্তাজ আমার বন্ধু মানুষ, কেনে জানস না। মন্তাজ কত আদরর, মন্তাজ কত আপ্যায়নর, ছোট থাকতে যে গুয়ে কততা করতাম। বন্ধ করো, এটা কিতা লাগাইছো? কিতা লাগাইতাম আবার, কও চাই? তুমি কেনে মন্তাজর লগে আমারে দেখলে খালি হিংসা হিংসি করো, কও চাই? কইমু না নি, ই মন্তাজ আলীরে নু আমার হতিন লাগে। হায় রে হায়, বেটা মানুষ হতিন অয় কিলান বে? আর তার তো খায় খাইছলত বালা না। হুনছি কন্যা তুকা, বুড়া বয়সো তার জুয়ানকি উঠছে। আর এর মাঝে কিতা অইছে? আমি তো তোমার বউ, হে বন্ধুর বউ বা চায় কিলা? ওলা চায় পাও তনে মাথা পর্যন্ত। এ রে, হে ওলা যার বায় চায়, হে দিশাহারার এখান বেদিশা বনিয়া চায়, বুঝছো নি? চাইতে চাইতে তার বউরে জুয়ান কালো মারি লাইছে। ইতা মাইন্ড করিও না, বুঝছো নি? আমি এগুলো বালা কইছি নি, বুড়া বেটা। ও বয়সে কইয়া লাগি না। বাবা, জোর। এটা কান্দি। কিতা রে, কিতা অইছে রে এগু? হ্যাঁ? আমি কইয়ার রে। কিতা? হুনো, এটা কান্দে কিতা দুঃখে জানো? এই। তার বউর কষ্টে দুঃখে। ওরে বাবা, আমার বউ নাই রে বাবা। বেটা হুনাইছি আমি। ইন্না লিল্লাহ। জুয়ান বেটি কুতা মরি গেল নি। আমি হেদিন গেছলাম তারার বাড়িত, লগে চা খাওয়াই দিছে, বড় বালা বেটি গো আছলো। আল্লাহ বেহেশত নসিব করতা। আতর আলী রে, তোর বউ মরি গেছে নি রে বাবা। হায় রে হায়। মানুষর এক সেকেন্ডর ভরসা নাই রে। কার কুন সময় মউত অইবো জানা নাই। ওই দে, হেদিন উষ্টা খাইয়া পড়িয়া। ওই দেখ, মন্তাজ আলীর বউ গুতা নাই। আমার বউ বন্ধু গুতা নাই, লাড়ার ভাই বুসা অইয়া রাস্তা রাস্তা ডালে ডালে আটে। ও গেছইন গি বন্ধু? না, বাদ দিলাইছি তো। ও বন্ধু মাতো কেনে? না, বাদ, বাদ, তার মাত বন্ধ। মাত, তুই মাত। আমারে মাতার লাগি আনছত নি? আমি মাতি। ওবা, চাচু বেটা, তার বউ মরছে না রে বা। বুঝার আগে এমন ফেরফেরি আরম্ভ করছে, আমারে কুনতা কইতাম যেন এই সুযোগও দিলা না। ও যেন সুদুরি অলি আছে না নি? অলিয়ে তার গেছে টেকা পায়, সুদের টেকা পায়, বুঝছো নি? ওই, ওই। ও টেকার বদলা তোর বউরে আটকাই রাখছে, অখন কবে? ওরে বাবা, ওরে, আমি না রে টেকা দিলাইছি বেটা, কিন্তু বেটা কয় খালি সুতার লাখান টেকা মারে, সুতার লাখান টেকা মারে, লাম্বা, ওরে বাবা, মারবো। বন্ধ করিলা, বন্ধ। ইয়া মালিক, বুঝলাইছ, হায় রে সুদুরি রে। আর কততা করতে তোর মউত মরকি নাই নি রে, আল্লায় তোরে দেখইন না নি। গজব, গজব আইব, বুঝছো নি, করে গজবে নিব। ও চাচা রে ভাই। এই রে হায়, এই, এই, টেং ভাঙ্গা, টেং ভাঙ্গা। আমার বউ রে ভাই। এই, এই, কান্দিস না, হুন এখান কথা কইছাস তাই। ও চাচা রে ভাই। এই রে হায়, কান্দিস না, হুন। কইরাম কিতা? তুমরা যাও, আমি দেখি ও বিষয়ে আমার বন্ধু, না, আমি ও বিষয়ে গাঁওর ময় মুরব্বিন্তর লগে মাতিয়া আমি। আমার কথা হুনলাও। বড় বিশ্বাস করি আইছি। আমি মন্তাজ কাকুরে কই আইছি, যাইরাম মনাই চাচুর কাছে। বেটা, ইটা একটা সমাধান দিয়া দিবা নে, চিন্তা করিও না তুমি। মানে বাজান, ও বিশ্বাসটা তুমি রাখো। হায় রে বাবা, যেহেতু কইলাইছো, বুঝছো নি, বেশি চিল্লাইও না, পাইবা নে সময় মতো, আমি যাইমু নে, অখন যাও। মতো গরম কেনে তোমার? গরম, গরম, আমার ঘর যে গরম, বুঝছো নি, গরমে আমি ঘামি গেছি। তেতাই রে হুন না, আমি এবাদি মাতিয়া তুমরারে জানাইমু নে, যাও। আচ্ছা, আচ্ছা, চুয়া। হ্যাঁ? ইটার সময় সালাম করতাম পারছি না গো। সালামে টালামে দিও। ইয়াল্লা, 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 শরমো ফালাই দিলে বেটা। সালাম দিও। ইয়া মালিক, 20টা টেকা আছে, দেন নাকি? দেও, 10 টেকা, 10 টেকা নিয়ে যা। কান্দিস না। দেখিয়া দিমু নে, যা। ইয়াল্লা, ইয়াল্লা, যা বেটা। যা। আচ্ছা, যা। আটো, আটো। ও যাই। আচ্ছা, যা। ও দেখলি? আচ্ছা। কেনে যে সুদুর আপনার বউ লইয়া টানাটানি যাবে বেটা। বউর মায়া গো মাই। আচ্ছা, যা। বউর মায়া। আমি মন্তাজ আলীরে লইয়া যাইমু। ও বুড়া। হ্যাঁ? ও তোমার ও বউ না, না, আমি যাইতাম না তারে লইয়া। আমার যাও, খালি যদি ফালা মারবা, ট্রেন কাটিলে উড়াও। আচ্ছা, আচ্ছা, যাইয়া, যাইয়া। কেনে যে বাবা সুদ খাওয়ায় বউ লইয়া টানাটানি। ইয়া, আত্তর আলী কইলো তার বউ অইলো। দেখা দেখি যায় না। ইয়া আল্লাহ, কেউ ঘরো নাই নি? ও হ্যালো। ভাইসাব, আপনে ইনো কিতা? না, মানে, ইয়ে, মানে। আমার জামাই পাঠাইছইন না। মানে, ইয়ে। মানে, মানে করইন কিতা? আমার জামাই পাঠাইছইন নি? না, না। জামাইয়ে কেনে পাঠাইতো? আইলাম অনো হুনছি সুদুরির বাড়িত তুমি থাকরায়। অউ কই দেখি আই, ইনো থাকতে কুনু অসুবিধা অর নি? যদি অসুবিধা অয়, তে আইও আমার বাড়ি। আমার বাড়ি আলিশান খালি। ইনো থাকে খালি আমি আর আমার ফুয়া, আর কুনুগু নাই, বুঝছো নি? তুমি গেলেগি খুব ভালা অইলো নে, আরামে শান্তিতে খাইলায় অনে। আল্লাহ মাবুদ, আমি আছি আর একজনর বাড়িত, আমি কেনে আপনার বাড়িত যাইতাম? আর কিতা কইলা? আমার সুবিধা অসুবিধা আপনারে আমি কইতাম, কেনে আপনারে আমি কইতাম? কিতার লাগি? আরে? এই, এই, তুই আমার বউর লগে কিতা মাতস? না, কই, কিতা মাতস? আরে বাবা, তুমি যে কেউ নাই, বই দেখলাই কিতার লাগি? আমার বাড়িত একলা থুইয়া। আমার প্রেম জ্বালা, এত জ্বালা সইব জানি না তো আগে। আমি আমার অনো আইছি, অলির লগে জুড়া দরকার আছে না নি? এ মন্তাজ, আমার লগে কিওর দরকার রে? লাগের যেমন আমার বউর লগে তোর দরকার। অলি, মুখো স্টপলার মার, মুখো স্টপলার মার, অউ যে খালি উঠিয়া কইরে বউ বউ, হাছাউ কিতা বিয়া করিলিছত নি গো রে? ও বাবা, বেটায় খালি অউ বেটিরে বউ বউ করি, হাছাউ মনো বিয়া করিলিছে না নি? ও কইতাম পারলাম না, এর আবার খাইছলত খারাপ। বান্ডিল বান্ডিল টেকা দিয়া বেটিন্তরে যখন বেটিন্তে দিতা পারইন না, তখন কয় আঙ্গা বই যাও। এ বাবা, তো বুড়া বেটা যখন অউ বেটিরে বিয়া করতে পারে, আমি তো বুড়া, তো বুড়া না, আমি জোয়ান মানুষ, আমারে কেনে বিয়া করে? ইয়াল্লা, তুমার সিরিয়ালর বউত বাকি আছে। বাবা, অখন পজিশন লো। টেকা যখন আছে, বিয়া করমু, তোর কুনু সমস্যা নাই। টার্গেট অইলো, পররটা অইলো মনাইর বউ। ইয়া! দেখরায় নি, জি, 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 জি। ও বাবা, দেখরায় নি, অউ বেটা বুলে অখন মনাই বেটার বউ বিয়া করিলিতো। কত বিয়া করতে বেটা? বিয়া করমু। টেকা যত সময় আছে বিয়া করমু, সমস্যা নাই। তোর কুনু সমস্যা নাই। না রে ভাই, আমরার কুনু সমস্যা নাই। সমস্যা অইছে কি, যদি এনরে বিয়া করো, তে আতর আলী কিন্তু ট্রেনর তলে পড়িয়া আত্মহত্যা করিলিবো, বুঝছো না? আরে, আয় আমার লগে বাড়ি যাই গিয়া। এই, এই। চলে, আমি আরে মনে করছি আমার এই, বুয়া। তুমি আশা করো না, করো না। তার লগে দরকার আছে। এই। এখন, কতে? দূর বেটা, আমার দরকার নাই। তুই কিতার লাগি আইছস? অখান ক। আমি কিতার লাগি আইছি? ও আতর আলী আটের আর কান্দের, চকুর পানি ফালাইয়া কান্দের, ফুটা ফুটা অইয়া মাটির মাঝে পড়ে। ও মতইয়ে রায় রায় গুড়া, এন গেছে কর, হেন গেছে কর। ও কথা কইতাম চাইলাম, কত পায় আতর আলীয়ে, অগুন নায় আমি দিলাইমু নে, আর তার বউগু আমার গেছে দিলা। তুই দিতে কেনে? আতর আলীয়ে যে সময় টেকা দিলাইবো, তার বউরে আমি নু দিলাইমু। না, তে আমরা দুইজন নেই। না, না, তুই যাগি। ও, দিলা রে বা, আমি টেকা দিলাইমু বেটা, আরেক বেটার বউ, আরেক বেটার বউ তুই রাখিলিবে কিলা রে? অইছে, বেশি চিল্লাইস না, যা। এ বাবা, তুমি আরেক বেটার বউ নিয়া কিতা করতায়? না বেটা, আমি চিন্তা করতাম না। এর ঘটনা অইছে কি, যেহেতু আতর আলীয়ে তার বউরে চায়, তার বউর লাগি কান্দে, তার একটা সমাধান অই যায়, যে আমি নিতাম উতাম না। ঘটনা অইছে কি, এটা সমাধানো গেলে কি তুই কত পাস না পাস, ও তার লেনদেন ক্লিয়ার করিয়া তার বউ হে নিবো কি, ইলা বউ রাখা ঠিক নায় আরেকজনর ঘরো। আচ্ছা, তো ঠিক আছে, তুই আমারে সময় করিয়া জানাইস, আর কুনানো বইতে আমারে জানাইস, আমি গিয়া আর কি। আচ্ছা, আচ্ছা, যা, যা। নেতা, আচ্ছা। তোরে কইছি আমি লাগি যা। তুই আর বুঝে গুড় দেখি, তোরে কইছি আমি। ও মনাইচ্ছা, মনাইচ্ছা রে বউ। বারো বা, বারো, বারো। কত বছর ধরি বই রইছি রে বা। ও মনাইচ্ছা, মনাইচ্ছা, ও মনাইচ্ছা রে বা। মনাইচ্ছা। এ? আতর আলী নি? কিতা বে? আর কইও না। তুই দেখি কান্দস তোর লগর ইগু। আর কইও না, চাচা, টেকায় মাতায়। এই। ও চাচা। হ্যাঁ? টেকার নু সীমা যতখান আছিল, ও টেকা যত সময় আছিল, অত সময় টেকা নাই, হেও নাই। ও পুত আতর আলী, কিতা অইছে রে বাবা? কিতা মাতস, কিচ্ছু বুঝি না। বুঝাইয়া ক। এই গো চাচি, ইনো আর বুঝাইয়া কওয়ার কিতা আছে গো চাচি? ওই যে মতই, মতইয়ে টেকায় মাতায়। মানে টেকার যত সময় সীমা আছিল, মানে টেকার মেয়াদ আছিল, অত সময় হে আমার পক্ষে পায়। অখন টেকাও দিছি না, অখন আর মাততো নায় গো চাচি। ও বাবা রে দেখো, বাবা। চাইন প্যান্ডেল খুলি ফেলাই দে। দূর বেটা, খালি ফেমাইস না। কিতা এমলা করি বুঝলাম না, এ রে, অখন কিতা করতা? আরে বা, বুঝো না নি চাচা রে বা, আমার বউ রে বা চাচা। ওকে আমি একটা ওষুধ উড়ি হলি নিয়ে বুঝছি, আচ্ছা, আচ্ছা রে, রে, দেখ রাইট নি, কিতা করতা, করতা? ও বাবা রে বাবা। প্যান্ট খুলি লিবাই মে। কিতা আর করতা? অলি বেটার কাছ তনে বেটিগু ছুটাইতায় পারবায় নি মনো করো? না, না, আমি তো একলা পারতাম। এ রে, তুমি যদি অনুমতি দেও, তাইলে তোমার বন্ধু মন্তাজ আলীরে লাগাইতাম। জি না তে। হতিনর লগে যাওয়ার পারমিশন দিতে পারলাম না। ই বেটার লগে তুমি যাইতে পারতা না। একলা যদি সমাধান করতে পারো, তে করো, আর যদি না পারো রে, শুনো, অকল বাদ দেও। এই, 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 ও কিতা করে, ও কিতা করে? এই বেটা, এই। বউ ছাড়া থাকবো কিলা? রাইত অইলে ঘুমাইতাম পারি না, জাগিয়া রাইত যায়। বিছনা নষ্ট, বালিশ নষ্ট, দাদা। আরে বাবা, উঠ রে বা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আচ্ছা, একটা ব্যবস্থা করলাম, উঠ। বিছনা নষ্ট গো চাচি, বালিশ নষ্ট। জাগিয়া রাইত পার করি গো চাচি। উঠ বে, আমার বাবা, উঠ। ডুব পাইলাম বে, আল্লাহর বান্দা, উঠ, উঠ। ওইয়া, চাচি, ওইয়া। আচ্ছা, যা। তোর চাচায় মন্তাজ আলীর লগে মাতিয়া একটা বিচার ঠিক করবা নে, কান্দিস না। এরে, মন্তাজ আলীর লগে মাতিয়া তুমি ওখানটা সমাধান করো, যাও, আমি তোমার অনুমতি দিই। কান্দিস না, বুবা, বুঝি। আচ্ছা, আচ্ছা, এ বেটা, আর ফেমাইস না, এ রে। তে খাড়া, আমি মন্তাজ আলীরে ফোন দেই। দেখি কিতা। দেখি কিতা। ইয়া আল্লাহ। নম্বরও হারাইলাইছি। দুই দিনর মাঝে মাত অইছে না, বুঝা যায়। হ্যালো। আচ্ছা। বুঝছি, বুঝছি। এরে, মন্তাজ আলী, কইরাম, তুই এক কাম করিস, বুঝছস নি? আমার বাড়িত কালকে বিচার ফালাই দিবি নে, অনো আইস। বুঝছস নি? অলি মিয়ারে লইয়া অনো আইলে সমাধান অইবো নে, বুঝছস নি? আচ্ছা, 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 ঠিক আছে। আচ্ছা, এ অনো আছে রে বা, বুঝছস নি? এখন না আছে। মাতে দে তোর। আচ্ছা, ঠিক আছে, তুই ওখান সবরে লইয়া আইস। আমি কই কিচ্ছু। আচ্ছা, ওকে, ওকে, রাখিল। ইয়ার কোন জায়গা? ইয়ার কোন জায়গা? হ্যাঁ? ফেমাইস না রে বা, ওখানে হইছে, ব্যবস্থা হইছে। মন চাচিয়ে কই। কিতা রে বা মতই ভাই, হ্যাঁ? ই কদিন দেখা যায় আতর আলীর লগে এমন চক্কর দিরা যে লেট পেট করিস না, হ্যাঁ? এখন কিতা সবতা খাইয়া লেচু খাইয়া খাটাইয়া বই থাকছো না, ইতা অন্য, হ্যাঁ? কও চাই। জি না, জি না, জি না। লেচু খাইয়া খাটা আমি না। আতর আলীর কপালো পড়ছে টাটা, বুঝছো নি? তাইন যতদিন মনে টেকা পয়সা দিছলা, একটা মেয়াদ আছে। তাইনেরও মেয়াদ শেষ, বুঝছো নি? মুইও হরি গেছি। কারণ টেকা যত সময় আছইন, অত সময় মতইমা আছইন। এখন তাইন মেয়াদর মান টেকা শেষ, আমিও খালাস অইয়া আইছি, বুঝছো নি? ই কথার মানে কিতা বা বুঝলাম না। হ্যাঁ, ও কথার মানে বুঝো না করি, নে নে। চিৎকিনা ফুয়া, বারিক ফুয়া এগুর অ্যাসিস্ট্যান্ট অইয়া খাড়া। না রে বা মতই ভাই, ইলা কইও না। হিকার কুনু বয়স নাই। মার বাড়ি বাড়ি মানে পয়েন্ট, ও বাবা, দে, কারে কিতা কই রে? তুইও বেটারে কথা বুঝাই দিনি। বেটায় যদি ইতা বুঝতো রে বা, তাইলে টেকার মেয়াদান মান মাত মাতিনি, কও চাই। হুনো বা, অভিশাপ সুফিয়ান সাব, তুমি যদি না ইতা বুঝতায়, তে আমার জাগাত টেকনিক খাটাইয়া, টেকনিকে টেকনিকে চললায় না। ইতা আয়বারিগিরি করলায় না, বুঝছো নি? ও বা উস্তাদ, আমার গেছে লাগে তাইন আমরার প্রেশার লইয়া মাতিল্লা, বড় একটা খুঁটা দিলাইলা। ও বাহাদ, মাতিলাউক্কা, বুঝছো নি? মাততে দিন তাইন মনর জ্বালা মিটাইলেন না, জ্বালা মিটাইলেন না, হ্যাঁ? তাইন লাগান আমারে কইছলা, একটা রায়বারির একটা প্রস্তাব দিছলা আমারে, কইছলা, "ও সুফিয়ান অভিশাপ, হুনো, তুমি আমার লাগান লেচু কয়েকগু কইন্যা দেখো।" আমি তো কইন্যা মিলাইয়া দিতাম পারছি না, বুঝছো নি? ও আমার লগে খুচাখুচি কররা, বুঝছো না নি তুমি বিষয়, আমরা করি বেলফই। ইতা কইলা বা, অভিশাপ সুফিয়ান সাব। আমারে কিতা কইলা, কিতা দিলা, কিতা কইলা, আর কর করছে? না, না, ও যে কইছে না, নিজে লেচু খাইয়া তোমার লাগান খাটাই কইন্যা দিতা, আমি তো মিলাইয়া দিতাম পারছি না রে ভাই, হকলে গাঞ্জি রুই না তো আর দিয়া, পুরি বাতি কি বিয়া না যাইস না? ছাতি তুল, ছাতি তুল, ছাতি তুল। এই, ছাতি, ওই দে। আমি অইলাম কে জানো তুমি? 1,18,001টা সিলেট প্রেসিডেন্ট, বুঝছো? সিলেট রাজা। বুঝছি। আমি যদি কই এরারে, একবার খালি কই মুখতন বার করি বলে, "ও বা, সিলকল, তোমার তান রাজা লাগি এগু কইন্যা তুকাও।" আচ্ছা। ওলা জাপটাইয়া জাপটাইয়া খালি কইন্যার কইন্যা আইনা দিব রে, বুঝছো নি? এক কাজ কর, তোরে বাক্কা আগে কইছিলাম না নি, ভুলি যা, তোরে আমি বালা কইছি না, খালাস। ইটা মনে হলো, ইয়া আটার অত দরকার আমার নাই, অত দরকার আমার নাই। আমি তো খাইয়া কুনু কাম নাই। হুনো, কালকে লন্ডনি বিয়াটা লামাইছি, 2 লাখ টেকা দিছে, 2 লাখ। আর সৌদি আরবে দিন লামাই আনছি 70,000। মিডল ইস্টর যে কুনু দামান, Dubai, Oman, Saudi, ওখানে আন 70,000। আর উনি একবারে উপরে দিয়ে যাবে, ফ্রান্স থেকে টেকা দেওয়া লাগে 1.5 লাখ। ও কিতা করছি? আমি তো কাগজ কাটলাই। ছিড়ছি। তুমি আরো ছিড়া। ওয়া, না জিনিস কইতাম আপনার। কও, কও। বড় টেকা তুরিয়া তিতকিনা ফুয়ার লগে আছি রে ভাই, অ্যাসিস্ট্যান্ট হিসাবে। যায়নি তার লগে আমার কথা। না, যায় না। দিদি বা আমারে লগে নিতায় না নি, তোমার লগে কেন রাখতায়? তে বড় উপকার অইলো নে, তোমার অ্যাসিস্ট্যান্ট অই গেলাম মানে রে ভাই, এগুর লগ ছাড়ি দিলাম মানে। চিন্তা করিও না ভাই, খানো দিলাইছো না নি? ভাই না মগজ হারাইয়া, চিন্তা ভাবনা করিয়া টেকনিকে তোমারে হারাইমু নে। বালা করতো, বালা করতো, ঠিক আছে। বাঘের বাইচ্চা তুমি। কিতারে বাদ, জওয়ান বাহাদ, মুখা সেফটা বাদ, হি? বিষয় তো কিচ্ছু বুঝলাম না, লাগে তো আমার বাটাই কইটা কিতা মাতিলে, ওটাই ডঙ্গর করে বগডুল, খোঁজ না আমার কিতা বিষয়। কিতা মাততাম? কিতা মাততাম? তোমার লাগান তিতকিনা ফুয়ার লগে থাকি আমার মান সম্মান শেষ। মাইনষে কয় তুমি অত বড় ফুয়া, আর ই তিতকিনা ফুয়ার লগে থাকো কেনে? আইজ থাকি তোমার লগে না, ও নেও তোমার ব্যাগ। আইজ থাকি আমি 1,18,001টা সিলর সর্দারর লগে আমি। প্রেসিডেন্টর লগে? প্রেসিডেন্টর লগে, প্রেসিডেন্ট। ঠিক আছে, ঠিক আছে। কিতা, লেচু কে, এটা বাগো। উঠি যাও। তুই আমার এমদার অ্যাসিস্ট্যান্ট বেটা, এমদার অ্যাসিস্ট্যান্ট। এ হুন, টেকা যদি দেখা নাই, তোলান 10 বার কিনতে পারবি। সুফিয়ান অফিসারে 10 বার কিনতে পারবি। তুই এক আমরার অ্যাসিস্ট্যান্ট মানে গেলে করে কিনতে হইলো। ও যদি কাল বিকালে আরো খুলে যায়। ও, দোয়া লইলা, তুই যাইয়া। যাও, যাও। যাও, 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 যাও। যাও, যাও, যাও। ওরা ভুল করছি তোমার লগে থাকি। যাও। বাবা। ও, এখন আমার মান সম্মান রাখবো। হ্যাঁ। ও লাইনে বললা। মতইমা টেকনিকে তোমার কত উপরে তুলন ছিল, যা তুমি বুঝবা। ওই যে, ওই যে। এই যে, এই যে। আচ্ছা, তুমি আমার উস্তাদ। এ বেটা, ওইছে, উঠবেন তো না, আমার কান্দিস না। ওবা, মন্তাজ আলী আর মনাই, তুমি মাতো। আমি আর কিতা মাততাম? আমার মাথার মাঝে কিতা কিতা করে দম নাই। হ্যাঁ? তুই মাতিয়ে, তুই মাত, মাত। এরে, আতর আলী, কইরাম তোর গেছে সুদুরিয়ে কত পায়? আর কত রে বা চাচা? চাচা রে বা, যে টেকা আমি বেচার গেছ থাকি আনছি রে বা চাচা, ও টেকা আমি ফেরত দিলাইছি রে বা। কিন্তু টেকা তো আর কমে না, টেকা খালি সুতার লাগান লম্বা। বাবা। তোর আল্লার বায় চাইয়ার ফেমাইস না রে বা, বুঝছস নি? ফেমাইতে ফেমাইতে শেষ অইছি দেখিয়া। বা, সুদুরি অলি মিয়া, অখান তো আমারে কও চাইন, হে তো মাততে পারের না, কানতে কানতে বেফান অই গেছে গিয়া। তুমি নিজর মুখে কইলাও ঘটনাটা কিতা ঘটছে। আমি আর কিতা কইতাম রে বা, আমার টেকা যেগুন নিছে, খালি লাভর গুন দিছে, আর দিছে না। এরপরে আরো টেকা খুঁজে, আর বাদ বাকি তার বউয়ে কইবো নে। আচ্ছা নি। আচ্ছা গো বইন, কও চাইন তুমি, ফাতারি মুখ দি। আমি আর কিতা কইতাম, বিয়াটা অইছে পর থাকি আমার কপালো সুখ নাই। তাইন চাইরোবায় থাকি ঋণ আনইন, হবায় সুদর উপরে টেকা আনইন, হবায় সুদর উপরে টেকা আনইন। আনিয়া কিতা করইন? জুয়া খেলাইন। আর লগে তো আর আজে বাজে খানি আছেউ। ইতা আর কিতা কইতাম? আর লগে ও মতই। ইয়াল্লা, তওবা, তওবা, তওবা। ও কিতা কস গো মাই, হ্যাঁ? তুমরার জন্য তো আমরা ভালা আছি, আমরা বুড়া বুড়ি অইয়া টুনাটুনির সংসার, আমরা কত আরামে খাই, ফিন্দি ঘুরি, আমরার মাঝে তো মাইরও রাখি। না, না, জীবনেও মাইর অইছে না বেটি। ও তোর চাচি জোয়ান থাকি বুড়া অই গেছে। হুরুতা মুরুতা বিয়া শাদি দিয়া নাতিন নাশা পাইলাইছি। দুই দিন বাদে ফান্তি খান্তি পাইতাম। একটা দিনও দরবার করছি না। আর যদি আমরা দরবার অই, আমরাও দরবার অই ভাঙ্গি দিয়া। ও শেষ অই যায়। তবে ও বেটি, ও ফেরত ঘুরে বুঝছেন ঠিক করলো। ছি, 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 কিতা রে ও ফেরত? ও উলান খেলাস নি, জুয়া। আর ফেমাইয়ের না ফাওয়ার মুড়া রাই যে মুখে দি। খরাপ কি? তার তো সব। আর ইতা করতাম না রে বা। আমার বউ আমারে নিলাও রে বা। অইছে রে বা, আর ফেমাইস না। তোর বউ তুই এমনু পাইবে নে। হ্যাঁ, তার বউ অই গেছে নি আব্বার, অলি, তুই না খালি বউ বউ ডাকলি, বিয়া করছিস না নি তুই? ইকু তারে শিক্ষা দিবার লাগি কইলে আমার বউ, আসলে আমার বউ না। কিতা শিক্ষা বা? কিতা শিক্ষা আমি কইরাম। অইছে, আর ফেসাইও না, কই দেও। আপনারারে কিতা কইতাম? যখন দেখলাম আমার জামাইয়ে আমার কুনু কথা হুনইন না, তাইন আমার কথার অবাধ্য অই গেছে। কুনু একটা কথা তাইনরে আমি হুনাইতাম পারি না। হবায় থাকি ঋণ করইন, হবায় থাকি ঋণ করইন, হবায় থাকি সুদর উপরে টেকা আনইন, হবায় থাকি সুদর উপরে টেকা আনইন। অউ আমি অলি ভাইর কাছে গেলাম, অলি ভাইর লগে গিয়া আমি পরামর্শ করলাম, কইলাম, "ভাই, আমার জামাই তো যত সময় যাইরা, দিন দিন তাইন নষ্ট অই যাইরা, আমি তাইনরে কুনু লাইনো আনতে পারলাম না।" তখন অলি ভাই আমারে একটা বুদ্ধি দিলা, "এক কাম করো, তুমি আইও আমার ঘরো, দেখবা নে হে ঠিক অয় কিনা।" অউ আমি অলি ভাইরে লইয়া বুদ্ধি করিয়া আমি তাইনর ঘরো গেছি। অউ তাইন সব জাগাত পরিচয় দিছইন, আমি তাইনর বউ। আসলে তো আমি তাইনর বউ না, এই মানুষটারে ঠিক করার লাগি। একবারে ঠিক কাম করছো গো বইন। অকটারে কয় ঘরর বউ, অউ যে তুমি ঘরর বউ পরিচয় দিছো, আর অলিয়ে যে শিক্ষা দিছে, তুমি মেহালা আইজ থাকি মনো করি আইএ পাস, আইএ পাস, গদার বাড়িয়ে করছিলাম সে। অইছে, আমার টেকার মাত মাতউক্কা আপনারা। আর মাতিস না, অঙ্গা ফেরত কি আর? সব সময় খালি ফেরত। তুই হুরু থাকতে থাকি রে বা তুই, বুঝছস নি? আমার লগে মন্তাজর লগে এক লগে চললে। আমি আর মন্তাজ যাই হোক, আমরা এক লাইনো পড়ি গেলাম, কিন্তু তুই অউ ফেরত রইলে, বুঝছস নি? এই হুন বাচ্চা, এখান কাম কর, যেহেতু একটা বালা কাম করছস না নি, তাইলে তবা কর। আর রে ভাই রে নি, সুদর ব্যবসা করিস না। ইয়াল্লা যে পাপ রে ভাই, মরার বাদে ইতা হাফে গুবে কামড়াইবো, জ্বলবে সারা জীবনের রে। আর আমি তো বেটা তোর মূলগুন দিলাইলাম, খালি লাভ দেও, লাভ দেও। ইতা স্যার, হে তো মূলগুন দিলাইছে, লাভ তো গে নামে, অতা আটাও। আল্লার কাছে মাফ চাও, এখনো সময় আছে রে অলি রে, মরলে কিচ্ছু নাই। ও মন্তাজ রে, জিগা রে অলি, ও হেদিন বসন আলী ভাইর জানাজাত গেছি রে অলি রে, চাইয়া চাইয়া বেটা দম গেছে গি রে অলি, বুঝছস তুই, ও মিজানর হউ। অইছে তোর লেমটন লেকচারর গান বন্ধ কর। অলিয়ে বুঝছে, ইতা এমনু ছাড়ি দিবা। হারামও হারাম নাই। অউ যে সুদ খাইয়া খাইয়া অতটা টেকা দলা করি গরনের, ও বাপ ছুটে নি। ইতা, ইতা কি ছাড়রে? বুঝছস নি? ইতা আমি ছাড়ি দিছি বাক্কা আটকন। তারে শিক্ষা দিবার লাগি আমি ই নাটকটা সাজাইছি। আর কোনটা? বাল্লা, বাল্লা। খবিস, খবিস, বাস করি বাস। ওই যে, খবিস কি আনবে? বুড়া অইছে। ওই যে বুড়া অই গেছে। এর বাদেও তা বুঝা। খবিস, ওই যে সৈয়দ চাচির ভাই। আমরা যে লাড্ডা। জোয়ান থাকি টুনাটুনির সংসার করিয়া বুড়া অইছি। বললেন, তোমরাও নানি জোয়ান থাকি টুনাটুনির সংসার করিয়া বুড়া অও নে। আর তা ছাড়ো, তা ছাড়ো, ফেরতি। ছাড়ো, তা ছাড়ো। আর তুমিও গো মাই, শিখো। ফুরিন যদি ভালা অয়, জামাই এমনেও সংসারো মজা। আয়, আয়। তুমিও জামাইরে ধরিয়া রাখো। ভালোবাসা দিতে। ওই, ওই, ঠিক আছে, গো চাচি। ওই, আইজ থাকি আমরাও টুনাটুনির সংসার, তাই নি? বুঝলাম। তোর লেটে টুনাটুনি ভাই, আমি তুমি কইছি। বন্ধ করো মে। আগে আমার গুড়ি মিলাই, বাদে তোমার টুনি, আপনারা কিতা কইন?